Pavana Naba Seikon Aar Puramyaswa Asensin Nyonja Pyata Gere Kudu Deya Pwamya Atopo Ne Pate Piro Aala Puravada Venturozini Tijare Dai Thana Kudu Surashire Tila kudu surashire, pavana kudu surashire. Mimiru jivaje dai kudu diare, senzen juban atolu. Shashi lare, judiagale, madubu. Tana kudu ye, judiaga. A donzong. Piwa jen sore, judia. ตีลังกุดุเยอจูดิยากะรอกายะทุกขิโบยောက်ชิ้นสุเรอจูดิยาเนี่ยภาวนากุดุเยอจูดิยากะรอตันเตยอกกะล้มยอกหยาဖြစ်တဲ့နိဗ္ဗာန်ကိုရောက်ရှိနိုင်ခြင်းဆိုတဲ့အကျိုးတရားကုသိုလ်၃မျိုးဟာယခုနေ့တခုမတူညီဘူးကုသိုလ်၃မျိုးလုံးဟာမိမိတို့ရဲ့ဥတီချက်နဲ့ရွေချက်အတိုင်း ကောင်းတဲ့အလုပ်တွေကြီးပဲဖြစ်တယ်စိတ်စိမ်ဥစ္စာတိုးပွားပြီးတော့တဏှာခီးမှာပြည်ပြည်ဝဝနေထိုင်လို့တဲ့ပုဂ္ဂိုလ်တွေဖို့ကတော့ဒါနကုသိုလ်လုပ်ရမယ်ဒါကဒါနကုသိုလ်ရဲ့အကျိုးဟာအဓိကအားဖြင့်မိမိကပေးတာကံတာဖြစ်တော့ကြောင့်ပေးကံမှုကိုခြေခံပြီးတော့ရလာနိုင်တာကတော့အဓိကမိမိမှာ အတုံးဆောင်ပစ္စည်းတွေပြည့်စုံမှုဆိုတာဓာတုရဲ့အကျိုးရင်းလို့ဆိုရမှာပဲတို့တော့ဒါနကောင်းမှုပြုပြီးတော့နိဗ္ဗာန်ကိုဥတီဆူတောင်းလို့ရောမရဘူးလားဆိုတိုက်ရိုက်တော့မရဘူးအခြေအနေတစ်ခုတော့ဒါနကုသိုလ်ကနိဗ္ဗာန်ရောက်ဖို့ဖန်တီးပေးနိုင်တယ်လို့ဒီလိုပြောတာဒါနကောင်းမှုကတိုက်ရိုက်အကျိုးပြုတာကတော့ ဖြစ်လျာဘဝမှာစိတ်စိမ်ဥစ္စာကြွယ်ဝမှုဆိုတာဒါနကတိုက်ရိုက်အကျိုးပြုတာပဲအဲ့ဒီတိုက်ရိုက်ကျိုးပြုတဲ့အနေထားတစ်ခုကိုအခြေခံပြီးတော့ဘာဝနာကုသိုလ်မလုပ်လို့ရှိရင်ကတော့နိဗ္ဗာန်ရဖို့မရှိဘူးဒါကိုသဘောပေါက်နားလဲရမှာပေါ့နော်အဲ့ဒါကိုပြည့်ပြည့်ဝဝပြောတဲ့အခါမှာစုံစုံလင်းလင်းပြောဖို့လိုတာပေါ့ ဒါနနဲ့နိဗ္ဗာန်မရောက်ဘူးလို့ပြောလို့ရှိရင်အငင်းပွားစရာဖြစ်လာတယ်။မဟုတ်ဘူးလားလို့ဆိုတော့တပိုင်းအားဖြင့်တော့ဒါနနဲ့နိဗ္ဗာန်မရောက်ဘူးလို့ပြောမယ်ဆိုရင်တစိတ်တေတာအားဖြင့်တော့မှန်တာပေါ့။သို့တော်ဒါနနဲ့နိဗ္ဗာန်မရောက်နိုင်ဘူးလို့တတိချာကြီးပြောလိုက်လို့ရှိရင်မပြည့်စုံတဲ့စကားဖြစ်သည့်အတွက်ကြောင့်အငင်းပွားပဲရာဖြစ်သွားတယ်။ဒီလိုဖြစ်တတ်တယ်နော်။အဲ့တော့နားလည်ရမှာက တခုနဲ့တခုဟာဆင်းရဲဆင်းရဲအကျိုးပြုသွားတယ်ဆိုတဲ့သဘောကိုနားလည်ဖို့လိုတယ်ပေါ့အဲ့ဒါလိုနားလည်မှုမရှိဘူးဆိုရင်လွယ်လွယ်မှားမှားတွေဖြစ်ပြီးတော့အငင်းပွားစရာတွေဖြစ်လာဒါနကောင်းမှုလို့ရင်ဒါနကစိတ်စိမ်ဥစ္စာတွေကျွယ်ဝတဲ့ဘဝမျိုးကိုရောက်ရှိစေတယ်အဲ့ဒီရောက်ရှိလာတဲ့ဘဝမှာ ကိုကျင့်တီလာစောင့်တီးပြီးတော့ကမ္မထံဘာဝနာပွားများအထုတ်ပြီးဆိုမှနိဗ္ဗာန်ကိုရောက်မှာဒါတော့ဒီလိုဆွလို့တာပေါ့နော်ဒါနကပို့ပေးတယ်တဆင့်ဒါဖြင့်ဒါနကနိဗ္ဗာန်ကိုအာရုံပြုတ်ပြီးတော့လုတဲ့ဒါနရောမရှိဘူးလားရှိတယ်အချိန်ဒီကောင်းမဲ့ဖန်တီးပေးမှာပဲသူကတိုက်ရိုက်ပို့နိုင်တာမဟုတ်ဘူးနော်တိုက်ရိုက်ပို့နိုင်တာမဟုတ်ဘူးတခါတီလာက တိလာရဲ့တိုက်ရိုက်အကျိုးကတော့ဘာလို့တိလာနဲ့ပြည့်စုံလို့ရှိရင်တိလာကကာယတုဂတိဘုံကိုရောက်ရှိစေတယ်အဲ့ဒီကောင်းရတုဂတိဘုံကိုရောက်လာတဲ့ဟာကိုအခြေအနေကိုအခြေအနေတစ်ခုရယူပြီးတော့ဘာဝနာကမ္မထာအားထုတ်မှနိဗ္ဗာန်စွာရတယ်။ခြေနေတစ်ခုဖန်တီးပေးရုံပဲဖန်တီးပေးနိုင်တာဒီလိုဆိုတာပေါ့ အဲ့တော့တိလာဆောက်တည်ပြီးတော့နိဗ္ဗာန်ကိုရည်စူးပြီးလုံရင်ရောဆိုတော့တိလာနဲ့ကတော့တိုက်ရိုက်ဘယ်လိုမှမရောက်ဘူးနိဗ္ဗာန်ကိုရည်စူးထားတဲ့အတွက်ကြောင့်ဒီတိလာကအခြေအနေကောင်းနေဖန်တီးပေးတဲ့အခါမှာနိဗ္ဗာန်ရောက်သည့်ထိအောင်အခြေအနေကောင်းနေကိုဖြစ်ပေါ်စေမယ်လို့
Tiluwe soluya mepo. Ero neibangu, taya yose naine kudu garo bhavana kudu vipshite. Bhavana kudu jaro neibangu taya tware kudu vipshite. Soluraga, dana lobi inle tila bayame, tila pabirole bhavana bayame lusure. Pis in the ku daime toyama tana tila bhavana lo dilo kudo tomyo nyasabya shinlin ho jata tiyarama ne padde biro anyin pwa se ya sura shi ba anyin pwa de pogo ri ha akon ma di lo asou ma di lo anyin pwa la asou di de pogo ha anyin ma pwa bu The chamber, I mean, the Nyambo Ajin of Shisei Nine. Tajamolo, Jibi Sonso, Jodin, Jondin, Sinjin Biro, Ti Chayam. Jondia so di ma Senegalo so de Pisida de Jondia at the coup. Upa Tamagalo so de Togu beat it Jondia at the coup. Nampa baka so de yawsi rade chong de yanga daku. Nya baka lu kore tisi rade chong de yanga daku lu. Dilu a chong wudao. A miu miu kwe cha biro. Piwa le. Pya ya. Ero tu chong de tu. Na le po luwa de po. Dikini. Bawana napa sikon a so. Siye. Con Ario, Piwa Sinine, Pawana, Namu, Jong. But I'm yes, Hojaro Mugere, did the Naro, Tono Bido, Chinjo Shinja. Pawana, Sodima, Pisci, Chine, Dubois on Pilo Chin, Titabe Ya. Tiguduha, Mimi et Danama, Pisci Yame, Dubois on Loame. Pisiyame, Dubwaziyame, Dao, Pisi Jinne, Dubwazi Jingu, Pawana Lokor. Dana Dilane Medubu, Dua. Edo, Pisiyama net, Dubwaziyama, Parigu, Pisi Biro, Parigu, Dubwaziyama, Lelu, Melusine. Tamadigu, Pisi B, Dubwaziyame, Pinyagu, Pisi B, Dubwaziyame, Dilusolore, no? Era borava da wenduro zino ye pandai ha pa le lu pyo yin neiban me neiban so re pandai go yau pho ya atwe ba lo wa ma bhavana lo a tho wa atei bwa rong ga dana kaung mu lo khe ja lo mimi ro ma sa wo ni pi song ni cha atei bwa ga tila ri saung ti ga ja lo khu bwa Luwa yashi yamaka, pura tadanaro ne chung dupi on nija. Ta chini gauni pini. Hogala. Chini gauni pini. Nevan dwabu at the lame luri. Pale, power name. Power name, luvene di dining aro nevam yonai muta aro di japa. Tai su down ne lu mayabu surago, yasav yaga ubamali ne hot hare. Me divagan tiny reluga, hobagang or lanji viro. Hey, hobagan, nga hobagan doajano divagan or lagazama lo so in, hobagan ya divagan u yamala are. Yamai moo. Yes, have ya be the ubamabe. Soloraga, suit down ne lu. Down down ne you never a kuwa, yahu, mayahu. Hobagan doajan, hobagan yawden needy shide. Lebje gu dwamala, lene dwamala, timone dwamala, dawe si de li. Terasi in terabo ga shau dwa, erasu yauma ve. Yeso via hore diari ga, alun letui cha cha hora pshita. A duiri ga le letui ne duira ri ve pshita. Dajamu, aku dana gaumu dila gaumu chao, luwa yau bira, siwa osa bibi sung sung ne. Macau maca maca macau maca ni naijarai bawa niu yau lahi. Agaknya sahun ni kekeh ni le solusian le. Luriha umat dauma tila saun soal tila saun naja mama aku. Sahun ni thayden dalam jisung ni jadi itu aja. Kujen dia ni thayden saun naja le.
ดาจองดานะตีละเยอะโจ้กูคุเล็ดด้วยยาสิเนจาบีเอริยาสิเนเดชินีกองตะคูต้องฉะบีรอภาวนาซอเรอะลุกูโลวะเมลุดิลุเปียวดาทีเส้นมารอมะลุลุไม่ยาดอกดานะลีเนนิพพานไม่อยากพูตีละลีเนนิพพานไม่อยากพูซอดาเปียวดาพ่อยีรอเตรดานะกุตุโลเลยสิเดลุเปียวอะเมตีละกุตุโลเลยสิเกเดลุเปียวอะเนาะ ทานังตัวสิเกติด้วยเจ้าต้องทำเป็นสิ่งที่สิ่งนี้จ้าเลยตีละกุตุสิเกติด้วยเจ้าอ๋อก็ยังดีกว่าอย่าไปด้วยที่นั่นสิ่งเดือดเช่นนี้เหรอฮะทานังตีละสิเกติจูบจูเจจูเบลุติลุสวะเออเราเนี่ยมันยาวเชียงบาลวามเลยสิบาวนากุตุโลวะแต่ยังบาวนากุตุโลโลสิเนี่ยบางกูยาวในตลาดลุ มียาวในเนื้อลูกเพียยาวในเนื้อลูกเพียรอเปล่าจะมายาวมาเลยสุดาจารย์เดียวเนี่ยเดียวมันดูรอเออที่ไต่ดาลีดามันดูระตอนนี้เนาะยาวมาเว้ปกติกูอันนี้ยี่สิบจุดตัวเมื่อสุบาลุตัวเมื่อหลังสี่เดปกติกูอันนี้ยี่สิบจุดตัวเองยาวตลาดสุดยาวเดียวเพียง ยาวเดลุพีเมตัวเดอเป็นนายเนี่ยยาวมาเลยลุไม่รู้สิไม่บานเนี่ยตัวมาเลยที่รู้รู้สินะพ่อฮัลโหลก็ยาวเสียงเนาะไม่ยาวพูดแต่นายเนี่ยการเนี่ยตัวเองเนาะยาวไหนเนี่ยที่รู้สัวมาบ่เนาะเออเนี่ยบางกูตัวเองเปล่าจะมาเลยภาวนาลงงานลุลุเนี่ยบางกูเปล่าเนี่ยยาวมาเลยสุไม่บานเนี่ยตัวมาเลยลุไม่ยามาเว้ กูตัวเนี่ยได้ยินตาน่าจะขาดกูเหยียดยี่เช่นที่นี่กูเนี่ยเวชสมเช่าเอร่าอย่างมั่วลุเปรอะยามเลยสุดาก็ดีกามาหูเปรอะลูกมาเลยก็ดีกับเช่นเปรอะลูกมาเลยสัวมาลูกเดี๋ยวกูเลยตัวไม่นี่เราไม่สิเดเปรอะยามมาโรเปล่าจะเอาลูกมาโรสุดาไม่ก่อนเนี่ยเปล่าจะเอาลูกมาเลยลุสระกูยี่เช่นมามุดีเดกูเช่นเนี่ยเช่นมามุดีเด ที่รู้สึกว่ามาบ่เนาะเขาบีภาวนาสุดที่มาภาษาเนี่ยเปียวอะไรภาษาการเล่มหกผู้โกนเนี่ยเล่าอะไรกายการมีเล่มหกผู้สิ่งเนี่ยเล่าอะไรมโนการมีผิดที่แต่จำบุสิ่งใดสิ่งข้ออาจจะคือเวสิ่งข้ออาจจะทว่าละอ๋อสิ่งกูเลี้ยงเปียร์ เลี้ยงเปียร์สุราพาริวเลี้ยงนารุในบ้านตัวบุญยาด้วยชาเรมาหันดาริบาริชีเลยอุปมาเมลังกี้ดีกูตัวเมลังนี้ก็ชาวเนปไปเป้าเนเรเจ้าเสียงเคเรจินเนใช่เนสินเนเรส่วนเอริชาวเนยินเสียงมาเวใจเดียวยินพูดมาเวปีรมาตัวลุยามาบ่ทุดูเว ในบ้านตัวเจนเดบ้าสโลชีกูแต่หน้ามาสู้ไปดีเปล่ามีอะไรเดเลยเอริสู้ไปดีเสียมาเปล่าจามเลยทาวดีอ่ะในบ้านเราคุยด้วยคุยเอาเดลูกไปเจอมาเว้เนาะเอรากูแต่หน้ามาสิเนี่ยไปสู้เนี่ยอะไรกูเชื่อมวยอะไรจ้าเชื่อมยูอ่ะไหม แต่ช่วงนี้ดูเรจิมาเจนจิมาเนี่ยไหมแต่ช่วงปกติก็ป้าว่าล้อล้อเล็บเช่นเล็บเช่นไหมแต่ช่วงปกติจะรู้ดูเรจิมาเนี่ยเรื่องปกติเช่นไหมเอริแต่เห็นตายาด้านนี้ในวันตัวบุแข็งแข็งสุรามีอยู่เช่นไหนเนี่ยจะน่ารู้ดีแล้วยังไม่สิ้นยศพยาที่รู้สุรานะเก็บภาวนาสุดีมาสิ่งสั่งอาลุเลี้ยงบีโร มีมีแต่นั้นมาตมารีกูพี่อ่อนลูกเช่นตัวบ่อ่อนลูกเช่นเนี่ยปัญญากูพี่อ่อนลูกเช่นตัวบ่อ่อนลูกเช่นที่เนี่ยมีกูภาวนาลูกขอรับไว้ภาวนาหน้าบ้านลูกสุรินียามาตมารีกูพี่อ่อนบ่อ่อนลูกเดียภาวนาก็เดี๋ยวปัญญากูพี่อ่อนตัวบ่อ่อนลูกเดียภาวนาเดี๋ยวลูกขอรับภาวนาเดี๋ยวลูกขอรับ แต่มาดีกว่าเลยพี่อ่อนลัวไหมตัวอ่อนลัวไหมเป็นยาวกว่าเลยพี่อ่อนลัวไหมตัวอ่อนลัว
Tamadiga banetu so chongshena netu. Show treaty, say tema, she needed a show treaty, never lanyang was so big needed a show treaty. Shows a tamadine, shimbia. Pinya jarro, pajan lower a rosa. A dinya yet a so big. Pinya ne shiame. Erilusian lima, never ansura. Good nali ma ve she de. Below knee knee, quen illusion me miabu. Never ansura, weji doyama mogu. Koneka nira lo tilubiore. Yes of yankuranga. Dantiki na visa nanti makata mata kovida. Tamane pandevi machanchin yade. Pinya mere boguri hare. Ko nama kaleye shire nevangu daumadija ulu tilusura, no? Era nevansura weji dwasha malemo. Tudo, dike yi nidala lu mea maluwe. Nevan ke yi ha widala nidala lu pioye. Ke yi tainda ni ne piolu meyabu. Lureye a tainda. Toyao de nounda. Kudanama shire lamban ache ni taneve piolu yare, no? Devara nini live. Hovegan e divegan me lupio amave. Yes of yaga. Adi vidopa matoma solution. Devango, hovegan lupio rafe. Ero hovegan soro. Nika, a jejila, a jenli la lumilusi. No? The chuboguri, dreja, jelime. The chuboguri, jaro, jenlime. Era nevane and langweira mahovu, do yet dana a chini de kujam, chinida to look yom. Oh, hobby, bawana, naba, say con are, say de con a pila, bawana ne loma. Goodanama shide di sekove, chibom to de la loame. The marigo lichine bawanago, the metallo corre. The marigo pit on. Do the long, loaded, bhavanago, the metta bhavana. The kadiyan, the madhi bhavana, do let done. The madhi net, the mettaga, bhagwa lelu, a devi, sakaloni net, yomasui. The madhi sura, siku, ayun de kurevo ma, ye on tara, the madhi. The metta sudima, eri, the madhi, swan an, Go, Jayude, Nisene. Eri Tamadi swan option. Tamadi pshimuye, anye pshite. Anoshe digu, nyein dwa on, loaded. A chengu, tamatalo, dilukore. Oh, dilusura, no? Tamatasura. Niwaranadi tammi, tamedi di tamatore. Niwaranadi tammi, seiko piso nidade, kudo diari mapia on, a bay sori pshite, niwarana sare diari go, the medi, nyen wat twase e, tajwa vira malavu, nyen dwa on, a ne tai no on, loaded, a ne tai noare, edelu, a ne tai no on, lo nai ne, chinsen de kugu, the matalu korabe. Eri the metta chinzeha, the ma digu, lay baby, song ye muda pshitepo. Dilusura no? Eroke. The metta chinzen, the metta chinzen, sura, the ma di, lope. Eri the ma di pshin, niwaranadigu, nye on loa, mere. Ke hobi, poyido de ruyetanama, niwaranadi, pelusi, nidale, senati. Go, go, bianji. Tayasya kuma dwe lupyora. Mane, kudanama shire chenere kodi zome, kuma mati vuzo vduvati maro. Kose chene kovati nainabo. Era dwaviro kamatanse ya dwaviro meemne ne. Kose chene kodi zome, no? Ken nivarana sura bhale lu meme soye. Kamit sanda nivarana. Kama sura. Lujin seya ayunigu sandaga lujin nira. Lujin seya ayunisura bari lenu. Kwa usina jila. Yasiga miyembiro. Nita seya ayunisura lujin.
แกก็กูไม่จริงลาลาบารามันจริงจริงอุลาสุปลุกเดียวจริงจริงเนี่ยเอร่ากามิสันนาเวอ๋อลาลาลีรีจริงจริงเนี่ยเสวยนาเร่กามิสันนาสุอาจจะช้าช้าเสียมลูกเอร่าอุปยอระเอร่าเราว่าพิจารณาเวชาวจูซาเร่ไม่ยาวุเลนุสงสงด้วยวันเนี่ยเร่จีกเวเร่ออกเสียละที่ลุสุลุระบ่ นาก็ตายอะไรตั้งลีกูนาท้องยังเนี่ยที่ตั้งลีจ่ายยังสิเทมาเปลี่ยวมือเลยนิชัยเดกามิสันะนักข้องอ่ะมวยใจเนี่ยนั่งลีนั่งสิวาลุสิจินนัดเดตายอะไรตาลีไม่ยาวุสิไม่จีบนับเช่นเดเลยยังอะไรก้าวเนี่ยยาตาลีขันใจทำไมสิจินนัดเดขันใจเช่นเนี่ยขันอะไรที่ดีก้าวนาลีสิเนาทัดทัดที่ดีเช่นเนี่ย เอร่าดีกูเบียร์กามิสันนาสวาซาลูเบียร์กามิสันนาสวาโกมาไม่ใช่เดียวยองเพี้ยนเลยจ้ะเนาะลูเรียมาเดซิบัวมาฮอริกามิสันนารีเพี้ยนนี่เลยสุดาอุตติทัดาพูดเลยเอริกามิสันนารีฮะเนบันตัวบุลแลนด์เดบล็อกเพี้ยนเนาะบล็อกสุดาโซเปกีเพี้ยนเยี่ยมยองนี่มาโซเปกีนี่เลยส่วนเยสีบ้ามันนะ มันสิวใส่เท่ามาคือกามิสันนารีเพี้ยนนี่บีกำกับอายุใส่ดีอะล้วนมูทาวีสโลชินกุดุใส่ล้วนพี่ตัวไอ้เช่นอะไรลูกสโลราเนาะวันที่เจเนลูกาเดียวเว็บเอลามรู้จำยิ่งเบี้ยวไม่สวยเออกามิสันนาสุราไอ้เนตเตสยาเบี้ยวเสียโลจินเสียอายุนี่เนี่ยเบี้ยวลูเร่ใส่สันดาล้วนมูนี่เร่ เชนีตัวมูรากะล้วนมูนี่เลยเชนีตะคู่กามิสันนาแล้วก็งูนิวรณะลูกขอเลยนิวรณะสุราไปสุราคุดูสิ่งที่ไม่เชื่อเอาไปสุรีไปสุยมเวลาลูกสมหูปัญญาญาติทุกปีกันนี่ก็ยังติดปัญญาเรียอาเปียวตัวถ้าเรื่องล้วนละเรื่องเชื่อมาสิ่งที่มาปัญญาสิ่งนี้ตรงเดียร์เรียอาเปียวตัวถ้าเราว่าไป แกเอร่ากูกามิสันนาอุปานะเชื่อมเจมิรุนโซคุตมะท้าเจนเซนเจมิดูเชนทับยอร์เนาะเชื่อมเชื่อนี่ก็ดูดูไปเป็นลูกเชื่อมรุนโซเกษตรนาจิแต่ว่าท้าเจนเซนกูเจเนคามาอายุนี้มีอายุเป็นปีทารีเยสอบยังก็ได้เสวารุอาตุบาเสวารุอันนับนับแต่นับแต่ที่เสวารุมีอายุเป็นปีทารีเทมเก อันนี้เราหาลีตะคุจิอันนี้เราสุราคุณเนี่ยอันนี้เราหาลีตะคุแต่ช้ามาช้าจะไม่รู้พาเลลุสินั่นแสดงลีนายมันจะมีเงินนักข้องอ่ะชูตัวมีไซต์เท่าลงหน่วยเดลีกเลยอะไรลีกเลยก็ต้องช้าเนาะลีกก็ต้องช้าละคุว่าโอ้ลีอาดีสูบีรอลังเบี้ยมา กาบินเนี่ยมันลีเทเรลูดีเวลีต้องฉะนี่ฉะนะเนาะกูนักข่าวอ่ะทั้งลีเวลีลีกูต้องฉะแต่ว่าท่านเจนเนี่ยคือกูต้องฉะแล้วต้องฉะมาเรื่องสุดเส้นอาชีพบอกแล้วสับยาฮอร์เรนนิลันลีกูอยู่ท่าป่าตัดดิบรันน่าต้องมาเป็นฮอร์ดาเลดุยลูจิยาเส้นยาอย่างกูตัวอะไร เอาลูกเส้นยาวอยู่อ่ะลุงสูสูเนียนเลยลูกสิใส่หาไปลูกลูกบีโร่อายุนักคุเรบอมาท้าลูกยามารู้ไม่ยากไหนมั้งถ้าว่าเส้นยาวลีนยาวตัวแต่ช้าไม่ยาวสูก็ยังกูจะกล้าลงไปยี่เนี่ยนี่ยาเดียวเทมันลูกเอริบะปั้นเล่งกันอาบุเสดวะเดี๋ยวนี้คุยไทยไหมมีอุดมีเดชินดูดูไทยไหมอุสงกายังบันดีรายาคาเทกูเลียวสันทาม ข้าเย่เขาเย่มันมาคลีทามเอาลูกมันมาคลีทารู้สึกข้าอีกคนนี่รู้สิจอมาอายุสิบปอนด์แต่เส้นเอชคุชิเอริชคุก็สาวนี่เลยรู้สิอายุสองนี่เลยพี่พี่เราเน่าใจข้าหน้าเลยยอมกับเรื่องนั้นเสียใจเสียไม่ทันไหนมั้งแต่ยังมีข้าวนี่เลี้ยงก็มุทายาบุ ข้าอีเล็กก็มุทายาวช่วงนี้ทายนึกย้อนจ้าเสียทายเลยบ้างว่ามันจะผูกช่วงนี้ทายจะรู้ย้อนเนาะปริมุขันตัดเดียวอุปัตติเป็นตัวท
ทะเลวนลีลีที่ตัวเรเนี่ยนาดีบยาเนี่ยนี่ก็อายุไซทาอายุไซบีรอสังจีลีลีอะตูบีรอถั่วตัวเรลีลีอะตูบีรอวนลาเรตูบีรอถั่วตัวเรตูบีรอวนลาเรถ้าเลวไปสังจีนี่ล่ะสึกเลวไปมาไม่ยอมเอรี่เนี่ยสังจีนี่ล่ะถ้าตะมะทาเจนตะคูเจนนี่ก็ขอเนาะแต่ว่าเจนนี่ จ้าจ้าเล่าเลยแบบเช่นนั้นเลยลูกสิสิ่งที่ยิ่งน้อมผิดตัวไปที่เช่นนี้ผมว่าสิ่งที่ยิ่งน้อมผิดสิ่งที่ชอบกูเรียนมามีกูรังเลยลูกเช่นนั้นเลยที่ชอบกูเรียนมาเลี้ยงดังเลยลูกเช่นนั้นเลยขณะกูมาจะช้าเลยไม่มีโน้เวนที่ลีลีเว้นทรายนี่ละเลยเว้นมีนั่นเลยอันนี้ทำอยู่สิ่งตมารีสว่างอะไรเด็ดละที่ลูกสู้เอรุลตมารีสว่างอะไรเด็ดละวิสุเรจิมาเส้นนั้นจิเล คนนั้นลูกลาราชีเจเน่ตายอะไรนั่งลีนั่งชูเจเน่ยานาสีดาลีซาเจเน่ขณะกูอาทิตย์เดียวลีใจเดียวสุรามิวลาดีเอล่ะแต่นิวรณาริกูเพ่ทาราเป้ตมารีสวาเน่เพ่ทาไรจ้าเพ่ทาไรดีด้วยจ้าเสียฮะอดอจีเลนบีตีเนียนี่ดีด้วยจ้า ตัวว่าถ้าเวสีดาวลาสุดเลยอธิสิกฤติว่าเปลี่ยนยาลีว่าอัดเด็ดละเด็ดถ้าเบี้ยวนะเนาะแต่ไม่ถ้าเจนเซนสุดละถ้าเบี้ยวนะโอ้การทารีโยธารีทารีเบี้ยวรำมาบุบริดีสิทารีทารีเบี้ยวรำมาบุเนาะแต่ไม่ถ้าเจนเซนสุดละยศวิยาปีเดนนิลันแดงเลยบริสิทาฮะ ก่อนเดินเราเนี่ยนะตัวบ้านเนี่ยสั่นน้องสาวตันตระวาระเนี่ยสั่นเนี่ยอะคือพี่เอ็ดโอ้ที่เป็นนายงามมาพยัญชนะนี่เลยวัชิระยานาลูกคนเลยเอริวัชิระยานาเย่ที่นิลันนี่เนี่ยตัวบีโร่แต่สั่นนี่กูดูไม่อยากอุบยอะไรมาบุฟยาโอ้อายุยืนนักกูดูยากกูดูยากอะไรยากเหรอตัวตัว ปริศัยท่าเวสินาจีนี่ยาตัวอาเจนดูดีกว่าปริศัยโนชินไปยาวตรงสุดปนปัจจัยวิสุราอุดเวนิจารีปริยาโรเลกาโรมันมันสวยชาในดาวเวสิกาหัวยาวที่ยาวยาวในลุชินตมารียาในลุพิโอลุมยาหูเอร์ตมารีมียาหูแต่ช่วงนี้ปริศัยท่าส่วนนานาดูนารามณียาวาลุโรสุปะบ่งยาสัตย์ท่าสุเรฆาจารอ แต่พอเราใส่บีเดียกันไปดีกว่าเลี้ยงยูดับบีก็ยังช้าเลยท่านเนาะเอร่ามีดังเล่าเดือดลุ่ยสีเดือดลุ่ยจ้าเอร่าลุ่ยลุ่ยจ้าเฮเอร่าเดียร์เราได้เป็นมิสซี่เดือดลุ่ยอย่างที่เป็นเนาะเอร่าต้องมาทัดเจนเซนส์ละแต่ช้าอะไรลุ่ยช้ามุอายุทวีปยามุมิสซี่สิเวเนตคู่เดียวอายุสั้นลุ่ยคนนั้นก็ ปีลงเลยชาดีเลยหัวกะเลยอายุยืนเลยสิเป็นคู่พี่นักคู่พี่ขณะนั้นกูเลยอายุยืนดีเลยสิเป็นคู่พี่ต้องคู่พี่เออต้องกูอายุใส่เดี๋ยวสุดเลยอ่ะอีกแค่ขาดแต่คู่เดียวกูอุดีเลยสุดเลยตมารีก็ลบพี่เลยพี่ไหนมูเอ็มดามาเขียนเนี่ยลูกที่เราชอบสกายดาวอยู่มามิงก์มิโนมิเดียจีเลทเดงอ่ะ พี่เมียดีอาจีก็โกงเลยทุกคนเสียรอยยิ่งจะเจ้าจันเลยเอริเสียรอยยิ่งทุกคนเจ้าในการนี้วิโรกามุโรพี่อาจีกูพี่อาบูจ้าเรียกเข้ามาตุนงกับปานลาเรียกีดีดีลาเซนิพี่อะไรพี่อาจีอยากอ๋อโบราณนู้นติดป้าวิโรตัวเอริเคก็บริการวิโรตัวเรียกเขาเขาอยากเรียกเขาจ้า เสารอยี่ไม่ได้เลยขมยาโรบยาเจ้าเงินทั่วลาวีโรกำบุโรพยาจีเอาดีที่ปีเป็นใบยาลงสุดที่ช่วยเสบยาวันนี้เสงาไว้เต็ดโตจ้าเลยจ้าจบเพียงตะลุงนั่งลงนี่ดอกไม้ยางแกว่าหูเลยตัวว่าเย็ดด้วยเพลินเลยนะลิเสารอยี่ก็รอพยาโอ้อายุยังมาปีจะลงนี่ไม่ยาวแค่เดือนชาวเลยเนาะขมยาเลย ปีปะบ่มยาสวาจาเลยสิโรสีด้วยนิราดาสีเลยแต่แกพยายามเอาอายุยาวท่ามาเข้าชิมาเข้ามาโอ้
เออเราก็ว่ากูตีส่งไปเลยก็ว่ากูรีเซจีก็ว่ากูตีมาไปตุ้มยาเจ้าละปุ๊บเฮ้ยทำไมท่าสุดีมานิวรณะเดียร์ดีกูยิ่งอ่อนลุทธายิ่งอ่อนลุทธ์เด็ดจริงสิทำไมที่ทูดาวน่ะทำไมที่อุปเชออ่อนลุทธาบ้านเนี่ยเลวอะไรสูอายุนักคุณเนี่ยเป็นเลวอ่ะอายุนักคุณชาคุณจีเลย ที่ธรรมารีกูเพี้ยอังบ้านเนี่ยก็เพี้ยพ่อมาเล่าเล่าถ้าเราสุดทั้งเลวเลยพ่อมาเล่าเล่าเลยเพราะเราดีบ่เล่าเล่ามียาวเลยยาเลยพี่อากงกูอายุยืนไปแล้วพี่อากงกูอายุเส้นเส้นแบบเพี้ยนี่อังเล่าเอร่ะกูทั้งเลวเลยพ่อมาเล่าอันนั้นบ้านนั่นดีเอร่ะลูกเส้นเส้นแบบเพี้ยนี่วิสุโลชินแต่ธรรมะจริงจริง เอริธรรมะเจ็บเพียงกามิสานะนิวรณะสุราเลยยิ่งว่าตัวเลยนอกจากนิวรณะจะคู่กับอารมณ์สุขพยาบาทอารมณ์มันจะเพี้ยนเลยนิวรณะทว่าได้รู้จักเอร่าเลยเพี้ยนมาแล้วนอกจากที่นามิดาเลยสมุนซาวูเอเชนลาเลยไทม์ไลน์ลาเลยโตเชนลาเลยเอร่าสิ่งส่วนเนื้อมือเพี้ยนลาเลย ถ้าเราที่นั่นไม่ได้นิวรณ์นั่นลูกสิอาจจะเป็นรถตมารีสวาเรตเนี่ยลูกสิเอเชนเซย์สุราเลมันลาบูถ้าจะวันลูกที่นั่นไม่ได้สุราเลยยังว่าตัวเราถ้าได้โอเดซ่าโอเดซ่าสุราสิเดลุ่มเจนเนียร์โฮอายุดีอายุเบย์ยังสุซิลุ่มยังเอาเจนเนียร์โอเดซ่าโกโกซ่าสุราสิเทมาบูบันเนียร์เอร่าเรื่องยังว่าตัว วิสิกิสาก็รู้ได้แล้วว่าห้องกันละมาหกฟูละสุดเอ็ดวีรีเลยมันลาบุยิงวันนี้เลยเอรุลูนิวรณะเดียรียิงวัตวิสุมาตมัฏฐาที่ลูกเจ้าละเนาะนิวรณะเดียรีมันยิงมุสุยนตมัฏฐามาเอาเงินนิมตมาดียาลาวิสุมาดารียิงด้วยไหมเอรุลูตมาดียาลาวิสุโลชินเนาะอดีตยามเชพัวลูกดูอะไร ปัญญาเรื่อยเชยนี่เขาเนี่ยพี่บอกแล้วถ้าเราธรรมะภาวนาลุติดดูขอรับเนาะเป็นได้ดีที่ยังรู้ว่ามันเลยเนื้อสโลชินอายุนักคู่บ่มาเป็นนายก็สิกุใส่ท่านในนั่นเลยที่บ่มามุดีละเนาะเราจะท่านในนั่นเลยอายุบ่มาสิเอาเงินตัวเรื่องปกุริฮะ มีบีช่วยเช็ดท่าเรื่อยอายุเลี้ยบมาแต่ในกองท่าลุยามีในเย็ดท่าลุยามีต้องเย็ดท่าลุยามีเอร์ลูตั้งแต่ที่อ๋อส่วนอีตัดดีดเต็มแล้วล้วนเอร์ลูลบีสโลชินที่อายุเลี้ยวสู้ใจบีโรชุนไหนลูตมารีสวาเรต้าเมียนนารักูสันลูขอรับเองสันสุราดีเชยมาเก้าเงินเจ้านั้นใช่มั้ย อายุเลี้ยวสู้ใจสิวนะแต่เมื่อสันเสมาเมื่อเจ้านายมูดูดีอาสันเสมาเจ้านายมูตัดดีอาสันเสมาเจ้านายมูสรุปได้สันเสียงยาวตัวบีสุดเลยข้าเจ้าตมารีอ่ะติดข้องตัวบีไอจ้าเปล่าที่ข้องตัวเราสุดแต่ดาวมาชูดอเรนี่ทำยังไงตัวเนาะแต่เพียงแต่มาชูสุดยังอันนั้นบ้านเราลุยยาดีลาลุสอันนั้นบ้านเราอายุเนี่ยเราไม่หกฟูจะช้าอายุเนี่ยเพี้ยตัวเอรู สรุปได้สั้นตมารีเชียงยาบีสุรมาแต่กูเป็นยังนี่พันเซนุยาเลยตมารีสวนอันเนี่ยกูพิจารณาดีพิจารณาเสน่ห์จะจะเล่าอย่างพิจารณาเอรีได้ยินดังที่อ๋อตมารีท่านเจนงูเจนุยาเลยที่รู้เบี้ยวแล้วเนาะเอร่าตมารีท่านเจนเซนเย่จิ้วหาลันซงหาบาเล่ลูกมีเมื่อสุยเนาะเป็นยังไง ดาวิ่งไปทำไมซะไปยังไม่ได้บาจูสีรู้สิเอ๊ะทำไมท่านยาเรื่องปกติเอาฮะสิกุยังเอาท่าบีรอนี่ยาละฮะสิกอันน่าอยู่นี่ละเนี่ยลาดระดูดิฉันน่ารับบ่สิกฮะลูกลูกชาตัวลานี่รู้สิสิกับเป็นมันอยู่ดูดีจีลีจะนี่กงหัวตัวอะไรดองตัวอะไรเมียตัวอะไรหัวลูกอะไรดีลูกอะไรเป็นมันละเนาะยังยังนี่น่าอยู่เลยอะ สิกาเลยไปดูดูไปดูว่าไทยนี่เป็นแบบดูสิกาตัวนี่ร้านนี้ตัวนี้เราสิกุน้าไปเลยท่าอายุตะคุเรียบออกมาท่าเลยท่าเสียน้าอยู่หูลูกคอเลย
ဒါကြောင့်မို့ဒိဋ္ဌာဓမ္မဒုက္ခဝိဟာရတဲ့မျက်မှောက်ဘုရားမှာချမ်းမြမ်းတာတာနေလိုက်ရတယ်ဆိုတဲ့အသေးပဲပြောတာဒါကတမထဘာဝနာအဲ့ဒီတမထဘာဝနာနဲ့နေဗံရောက်လာလို့ဆိုမြောက်သေးဘူးတမထဘာဝနာလည်းကိုလည်းကျင့်ရမယ်တမထဘာဝနာနဲ့နေဗံမရောက်သေးဘူးဆိုလို့ရှိရင်နေဗံရောက်ဖို့အတွက် နောက်ထပ်ဘာဝနာတစ်ခုချင်းမလို့လေအဲ့ဒီနောက်ထပ်ဘာဝနာတစ်ခုဘာခေါ်လို့ဆိုဝိပဿနာဒါကြတော့ပညာဘာဝနာလို့ခေါ်တယ်ပညာဆိုဒီမှာခုနကအာယုန်တစ်ခုတည်းပေါ်မှာစိတ်ကိုစိုက်ထားတာမဟုတ်တော့ဘူးအာယုန်တစ်ခုပေါ်တည်းမှာစိတ်ကိုစိုက်မထားတော့ပဲနဲ့တဘာဝအာယုန်ကိုတိအောင်လုပ်တာဖြစ်သွားတယ်သူကြတယ်တိတဲ့ဘက်ကိုဥလှဲ့သွားတယ် ငြိမ်တဲ့ဘက်ကိုဥလှဲ့ဘူးတိတဲ့ဘက်ကိုဥလှဲ့သွားတယ်။တဘာဝတရားရဲ့စဉ်ဆက်မပြတ်ဖြစ်မှုတွေကိုသိရှိနားလည်လာတယ်။ဒီလိုဆိုတော့ပေါ့နော်။ဒါကြောင့်မို့ဝိပဿနာဘာဝနာဝိပဿနာဘာဝနာအားထုတ်တော့မယ်ဆိုလို့ရှိရင်ခုနကအာနာပါနာပုံမှာအားထုတ်မလားဆိုရင်ဘယ်လိုအားထုတ်မလဲ။ ထွက်လေဝင်လေလေးပေါ်မှာအထုတ်တဲ့ခါခုနထွက်လေဝင်လေတခုတည်းပေါ်မှာစိတ်ကိုစူးစိုက်ထားတာဝိပဿနာအားထုတ်ပြီဆိုတဲ့အခါမှာတခုတည်းကိုစူးစိုက်ထားစရာမလိုတော့ဘူးရှူသွင်းလိုက်တဲ့လေကလေးရဲ့အဲ့ဒီလေကလေးထိသွားတဲ့နှာသေးပြားနေရာလေးရဲ့ထိမှန်းသိလိုက်တဲ့စိတ်ကလေးရဲ့ဟောသုံးခုတတိထားသုံးခုဖြစ်တယ်ဆိုတာတတိထားတတ်လား လေလေးကတခုလေလေးထိတဲ့နာသေးပြားမှရှိတဲ့ကာယပတာရဆိုတာလေးကတခုအဲ့ဒီနှစ်ခုပေါင်းစပ်လိုက်လို့ဖြစ်ပေါ်လာတဲ့အတိစိတ်လေးလေလေးထိရင်ထိသွားမှန်းသိလိုက်တဲ့အတိလေးအဲ့ဒီအတိလေးတခုတိုးလာအဲ့ဒီအတိလေးရဲ့လေရဲ့ကာယပတာရရဲ့လေလေးကိုဖွတ်တပ်ပါယုံလို့ခေါ်တယ် ဖွတ်တပ်ပါယုံထိတဲ့နေရာကိုကာယပတာရလို့ခေါ်တယ်ထိမှန်းသိလိုက်တာကိုကာယဝိညာဉ်စိတ်လို့ခေါ်တယ်ဟောသုံးခုဖြစ်သွားအဲ့ဒီလိုသုံးခုဖြစ်နေတာကိုသိတာဒါပညာနဲ့သိတဲ့အသိတစ်ခုဖြစ်လာတယ်ပေါ့အဲ့ဒီချိန်မှာတမာတိမပါရဘူးလားပါတယ်ဒါပေမဲ့စိတ်ငြိမ်အောင်လုပ်တာတော့မဟုတ်ဘူးဒီအသိသုံးခုလေးပေါ်မှာဟိုတခြားစိတ်ကွာမသွား တတိရှိရတယ်တမာတိရှိရတယ်အဲ့ဒီနောက်မှာအတိပညာရှိရတယ်တမ္မာကျိုးစားအထုတ်မှုဆိုတာရှိရတယ်စဉ်ဆက်မပြတ်သိနေအောင်ကျိုးစားအထုတ်တာကိုတမ္မာဝါယမလို့ခေါ်တယ်အာယုန်နဲ့တွေ့နေတာကိုတမ္မာတတိလို့ခေါ်တယ်အဲ့ဒီအာယုန်ပေါ်မှာစိတ်ကလေးတည်ငြိမ်နေတာကိုတမ္မာတမာတိလို့ခေါ်တယ် ဒီတဘာဝလေးသုံးခုကိုဆင်ရင်စဉ်းစားတာကိုတမ္မသင်္ကပ္ပလို့ခေါ်တယ်။တဘာဝတရားတွေကိုသိလိုက်တာ။ဘယ်လိုသိလိုက်တယ်လဲလို့ဆိုလို့ရှိရင်အော်လှုပ်ရှားနေတဲ့သဘောလေးကတခုပါလား။ထိုးလှုပ်ရှားလေးလှုပ်ရှားနေတဲ့အရာလေးကလာတိုးထိသွားတဲ့တဘာဝလေးကတခုပါလား။ထိမှန်းသိလိုက်တဲ့တဘာဝလေးကတခုပါလားလို့ တဘာဝလေးတွေရှုတော့ကနေကြည့်တဲ့အခါသုံးမျိုးသုံးစားသူတွေ့လာတယ်။တစ်ခုနဲ့တစ်ခုမတူဘူးဆိုတာစွာတော့လေလေးရဲ့သဘောကရွေရှားတယ်တွန်းကန်တာဒါလေးရဲ့သဘောနာသီးရလေးကလေလေးထိမှုကိုလက်ခံတဲ့သဘောထိမှန်းသိလိုက်တဲ့အသိစိတ်လေးကသိတဲ့သဘောဆိုဟောတဘာဝချင်းမတူလို့သဘာဝသုံးခုဆိုတာကိုသိလား အဲ့ဒါတို့သိလာတာသမာဓိဋ္ဌိလို့ခေါ်တယ်အဲ့တော့ဝိပဿနာကအဲ့ဒီအတိကိုဦးစားပေးတာအတိကိုဦးစားပေးတာဒါဝိပဿနာဝိဆိုတာထူထူးခြားခြားပဿနာမြင်တာတဲ့ဒါကအများမြင်တဲ့အနေအထားမျိုးမြင်တာမဟုတ်ဘူးထူးခြားတဲ့အမြင်တစ်ခုမြင်လာတာနောက်တစ်ခါစာပေကျမ်းကနေမှာတော့အမြင့်ကိုဖွင့်တာ အစ်မြင့်တာကိုဖွင့်တဲ့အခါကျတော့
มันมีอะไรตัวอะไรมีอะไรสิ่งอะไรตัวอะไรมีเนี่ยกูมาไปเนี่ยตัวอะไรมีอะไรสัตว์สิ่งมีอะไรวิปัสสนาเอริเดียวที่อ่อนตัวเราวิปัสสนาทุรุชาจะมีนาโกเลวิปัสสนาลูกคอเลสับเบจังอันนี้มาพูนเนี่ยได้อันนี้สารุมีเนี่ยเดี๋ยวการุมีเนี่ยนัดดารุมีเนี่ยมีมีเช่นเนี่ยต้องมีเช่นที่มีนาโกเลวิปัสสนาลูกคอเลปะ เอ้าจ้ะเนี่ยงูพี่อ่านแล้วจ้ะปัญญากูพี่สิปัญญากูป้าสิทำเช่นนั้นจ้ะวิปัสสนาภาวนาลูกคอเลยปัญญาภาวนาลูกเลยคอเลยอันนี้ปัญญาดีดูละคนเราเนี่ยตั้งแต่ก็นิวรณ์นาเดียริกูเนี่ยวัดตอนเราเด็กอะคือวิปัสสนาภาวนาจ้ะเราบาริกูเพชรอะไรรู้จ้ะ มัดดีเลยเอาไว้สาวเพชรเนี่ยเราบอกว่ามัดดีอยู่เลยที่ตัวนี้มัดดีมัดดีเลยเอาไว้สาวเพชรเลยตัวดำเม็ดตัวหนาวเพชรเลยมองดีเลยตัวดาวเพชรเลยกิริยาเรื่องเพชรนี่ละเปลี่ยนยาจารอกิริยาเรื่องเพชรอันนี้ก็เอาเช่นวิปัสสนาสุราเปลี่ยนยาเช่นดีตัวเจ้ามัดดีดาวเพชรเลย มัดดีดาเพนัยมะตัวดามูรีมูรีมูรีสุราเพชรนั่นเองมัดดีมูกะดีกะจ้าอ๋อที่เราสอนนะบ่เอริลูกูกูกูตมาริกูทูรังจีนาบีโรวิปัสสนาสุเรอดีญาณียาอ่อนลูกจีตมาท่าภาวนาวิปัสสนาภาวนาที่ภาวนานักขึ้นเนี่ย สักครั้งตัวอะไรเลยสิ่งตมาดีก็เลยตัวเดียวเลยปัญญาเวก็เลยตัวเดียวเลยไหมปัญญาตัวเดียวละเช่นพี่ก็ต้องนำมาสิ่งเดียวมาอยู่ในตัวเดียวมาอยู่ในมีเดียวจับกันตัวเลยไหมสิ่งอันนี้เจ็บพี่เด็กกิริยาดีฮะเลยจับกันวิโรตัวเลยไหมท่านเนี่ยเพียงสิ่งตัวละท่าฮะ ในบางอุตวานี่เช่นแบบเช่นเดียวกันในบางอุตวาราสุราจะใช้นี่เนี่ยตัวลูกมียาบุในบางตัวเช่นที่ลันยองอาเป็นสาวเอริลันยองหาบาลเลลุสิแม่กินเชื่อบาเป้อะคือตัวนี่ละแม่กินเชื่อบาเนี่ยตัวนี่ละพยายามวิโรสินาจิตีละสุราตามาวาสาตามังกามันดาตามาอาศิวาสุราโกเจนตีละโกยังสาวตีไลเด สาวดีไรดีด้วยเจ้ากายกรรมวิสิกันสุรสิงเจียบีรตัวเลยกายกรรมวิสิกันสิงเจียตัวเลยปุ๊กุปุ๊อันนั้นวิสัตุขะสุรีอภิเกณฑ์เนี่ยชนะเรื่องดูพันคันสายอะไรก็เอริปอมาชิกันบีรพิเศษพิปปนิกายอายุนิริปอมาที่องจูซาระกะตามาวายมะจูซาอัตุ อายุเนี่ยสิเนี่ยมันเปียกด้วยสมบีนี่ละกะตามาดัดดิเอริอายุลีบออกมาสิดีสิสวาอาริสุจานี่ละกะตามาตมาดิอามังกันตบาวาดียาหูเส้นจานี่ละกะตามาติงกับบ้าอามันดีละกะตามาเดทีนะฮะตามาเดทีกูอาปีเดตบาวาดียากะลีกูตามาเดทีสุระปีนี่ละกะตะคู เอริงาคุพิปปนีรากุเวนิบันตัวนี้เลยวิปัสสนาลูกอาทุนี้เลยดูที่ดูข้อร้านเนาะเอริงาคุกุเวเมฆะลูกข้อเลยตีลาบะบาวินเชคุขังะเมฆะเอริเมฆะสุระพระเจ้าเมฆะลูกข้อรู้สุเมฆะเย่ตีเบกะบาลเลยลูกสุนิบันนัตถิเกหิ กวีตีดีดีเมฆีดีดีกวีตีดีดีเมฆอเนี่ยในวันลูกเชียนที่ตัววัดยาสิกุก็ต้องนำมาชายาไม่ยาวลงมาเดี๋ยวสรุปตัวเราอยากมาลูกเพื่อที่สิกุมาบ่าวเนี่ยนี่เป็นตัวเราอยากบุกาสีจันลูกเชียนไรงานเนี่ยตัวเจเนสุย กากะยังไม่ใช่ไปบุลาชาดาลูเวในบางอุตวาเจมีสุลูเชนอที่สิกุชาชาเรสุรากุตันนามาเพียงลุเพียงลุด
ขณะนี้ใจผิดขณะที่เลยทะเลวันลีลีบอกมาผิดอ่อนลบทับไปเอเรลูผิดอ่อนลบที่สิกุฮะปูบังบีโรสามีตาแต่ยังว่าในวันตัวเจเนปุกุเรนปุกุเรนในวันนั้นที่เกิดขวัยดีเยดีแม่ขี้เยดีขวัยดีเยดีที่แม่ก่อเลยในวันตัวเจเนปุกุริสายาเมอยาผิดตัวเจ้าแม่ขาที่สิกุ เขาบีก็แต่หน้ามายาบีสุดเนาะในวันตัวเจนลูตุรุษชาไลบีในวันกูบดูว่าชาบีมาเลยสุดบดูว่าชาบีมาโมบูในวันนั้นแม่คดีเขาวิ่งดีดีแม่ก็ที่สิกุอาเวในวันกูชาบีมาแต่ชาบีไม่หามสิบุเนาะกูก็ได้ไล่ชาเนี่ยมาโมบูที่สิกุทุรังเนี่ยที่สิกุอาเวในวันสุดเนาะชาบีเลยไหม ในวันสุราเป็นมาเลสุราตุรวาปยาเลยถ้าเวลลุกนี่อยู่ไหมเขาบีก็ลุกลุกที่ตัววัดยาดีก็ตั้งนานเนี่ยมาเย็นตันลาวีเย็นตันลาวีเย็นเจลาวีพี่วัววัยพี่ลาวีไปยาวไปพี่เดียวเย็นตันลามาพี่ดาวไม่เย็นตันเองไปพี่มาเลย เออเย็นตันลาวีสิในวันกูเผ่ปงยาวตัวเราลุ่มมีเด็กข้าเจ้ากิลิตีมาเรนสติติเมกอเร่ฮอริสิกุอาเวตคูเรลุพิบีโรแต่ไปงานกิลิตาริกูเผ่ไปเลยแต่ไปงานในวันกูยาวตัวเลยอ๋อตุรุเวลุมาสุลุรากะวิปัตนาเช่นเสงูเช่นเช่นในเช่นนี้ฮอริเมกินสิบานเอเวเช่น จิ้นลูเอาเมียนตัวบีเส้นเมียนส่งเส้นยาวตัวบีสโลเชนเนาะที่สิกุก็สว่างอาริเต็มบีโรสิกของอาริเมียนมาลาบีโรในวันกูเมียนไล่ด่านเมียนไล่ด่านในเดือนนี้เนี่ยเชื่อถือได้เสียเอาจีเรกิริดาริอารมณ์เส้นตัวเดือนนี้เนี่ยพี่จ้าเส้นอาจีเนาะ มีกันเลยท้องไรด่านในเดือนนี้เลี้ยงยาอะไรเมาเบี้ยวท่าเย่ปัจจุบันยิ่งพี่ปัจจุบันเราจะได้รู้เท่านู้นดูดูเว็บเช็ดทำหมดละเมาเล็บเบี้ยวเด้อเลี้ยงเลี้ยวเด้อสุดาเดือนนี้เช็ดท่าเอาเลี้ยงอ่ะยิ่งพี่บีเมางานน้องวัดที่รู้มาฟูเสียล็อกแรงกันนิมิญีปวดทรวงอะไรขามาเลี้ยงพันเจริญท่า มองนี่เปลี่ยวตัวเลยอ๋อนี่ไม่นี่ช่วยทางก็ยินละมองอันนี้ยังช่วยทางก็ยินละโอ้มองเปลี่ยวทางก็ยินละสิโอ้มาพูดดูดูเว้ยช่วยไล่ทางเนี่ยเล่นไล่ทางเนี่ยเดี๋ยวไปเนี่ยมองเปลี่ยวตัวไปเลยอากูเลยไปดูดูเว้ยนี่บางกูมีไล่ทางเนี่ยกี่เดือนที่เปลี่ยวตัวไปที่เทเบิลสุลุระเนาะกี่เดือนที่เปลี่ยวตัวลูกนี่บางกูมีไล่ทางนี่บางกูมีไล่ทางเนี่ยเลยกี่เดือนที่เปลี่ยวตัวเลย ที่หากูชีวิตเราภาวนาหน้าป่าสิกของอาลูกที่รู้เยอะละสิ่งของอาที่นั่งคู่เอริของอานั่งคู่อะฐานะกองมูลเราอยากจะรู้วิญญาณวิสัยมีชีวิตตีละสัตว์ที่อยากจะรู้วิญญาณวิสัยมีชีวิตกระทั่งอาทวีระวิญญาณวิสัยเนื้อสุขเสียบีโรเสียบเสียดีด้วยจังอากงจะพาเราคู่มาไม่ชิว เชียร์ฐานะเราบีเสียงประสานกองนี้เลยตีละสาวดีบีสโลเชนเลยอันนี้ไงกองจ้าสิเลยโอ้ภาวนาเราบีเสียงภาวะกองจ้าจะมีแต่ตัวเราด้วยเนี่ยยิ่งตัวเราเสียงเนาะทำไมบุบเราไปอะไรเราต้องทำอ่ะเอ้ยอาจจะช้ากูว่ากูเดียวเท่าบีสโลเชนกูเสียแต่มาเราเลยเราดูกูอ่ะตุ้มยาสิกับภาษาเสียรู้ดีรู้เลย ป้ามากงจังใช่ถ้าจะว่าลูกในวันยาวเดือนสุดแล้วเสียรนาตุไปยี่เทมันปารมุลาลัดดามูดาในบุตรเองบงซามานาสในวันฉันเอาขันซาระดามูดาอาข้าเจงวิป้ามามาเบียเวนิลัดดายาระเว้ยว่าเราไม่กูโกกรายจินจันจูโกอาทุ่งเชียนพี่ในวันกูอายุยืนไหนแต่เราในวันนี้เลยที่เราสรุปแล้วบอกลูกไล่ทานเนี่ยในวันสุดแล้วด้วยมาเป้
Malo de no winny umave, tilupio amave. Tilusura. Era jamulu. Bawan and naba sekon alusur. The matasura nele. Niveranadiari who shimbu luade. We patana suraneleve, mandi on lobu luade. Era we patana lanjangu dware kama. The meta ayunega. Konaga, anabana suram yujaro. We patana ne, twalu le yare ayume. Again, you, we patana ne, twalu, meyare ayunsi, belu ayunjua rumsa. The meta chins in the ku chinne, chinne kama. Say the tinye, biro, echan la. Eri echan la re seko, me pian biro, we patana shura. Eri echan la re se, tobo, the meta chinlu. ชาลาเรสิสินสันนิโกเววิปัตตนานี้เนี่ยเปลี่ยนชื่อเออเจนยุมมะกุยังก็တော့วิปัตตนาสุราวิปัตตนาเยอายุนี้ยุคนั้นน่ะမျိုးอ่ะล้วนลูกบ่ไม่ใช่ชื่อเนี่ยนามชื่อว่ามั้ยวิปัตตนาสุราเออปรมัตถะอายุนุขอเลยปรมัตถะอายุสุราตะแกอภิญญ์มั่งก็ပြောล่ะที่ตมถะเยอายุจ้ะတော့ปัญญะอายุ Kona, Trelly Willy, Sura, Trelly Willy, Pinya Kushua. Leo, Mishua, Lee Sura, Wayota Sura, Majiahu. Lee the Wogu, Majiahu. Trelly Willy Sura, Yadon Dime. Leo Shure, Lube, Tilube, Mapido. Lee at the Wawa, Ayunami, Ni Neve Chia. Daga, Tamataga, Jinago, Ayun Bure. We but the Naga, Paramago, Ayun Bure. We better nae, Ioni, Yonena, Namuva, Shire. To Yonan, Sodima, Mimi, Danama, Pinni, Kaipide, Jodi, Nani, Belu. Dilu, Jianje, Mada, Mabo. Da, at these, Biora, Mahofu, we better na, Chimbo, Chenine, Lanjong, Liu, Bira, no. Erelu, Jam. Erajamolu, the veteran, we better na, so, Nakuja. We better not than Nepoguri, Jaro, ah, Tamataga, Tanaya, she de Rubaro, Mabioga, Mu, Etelo, no. Tanaya, she daga, Tamatam, Hofu, go ye safe, eh? Gogani, Kazajanid, Tana, Jonalin, Tanaya, she da. Tamataga, Tanaya, she would, the Paracuman, Babu, Duma. Never Nadiari, good, Nina, do a look, eh? Eddie Boma, go at Jin Nabido. Nichin Lara Jamu than the Ashirale. The Vatago Majina, who we better not than Nebo Wale, the Vatane Neva Mia, who we better not my yacht. Tilu Lepiolo Mia, who the Vataso di Ma, Jamayanka, the Marigu Cora, the Marine Pienya had trepenia, Mira. Gee, Megan Shabarema, Tama, the Marti Sura, the Vatahu Piorape. Namadamadi Shigama, Tamahita, Nyan and Lusure die. Tamari Shima, Nyan Surapchete, Tamadeti Surapchene. Tajavu, Tavatamajiahu, Lule Mohoyahu, Mabioyahu, Tavatahu, a Pope Machayahu. We but another Jiame, Deva Yachin, we but the Nama Bavene, Tamatam Bavene, we better not change it there. The Matama Bavene, Neva Yaudelule, Holomia Buddha. Hogan Daga, Sundwarea, Tua. Echi, Yasavia, De Aro, Kukane, Nene, Mata. The Marito Sobiro, Yasavia, Hotara, Totan, Tongu, she, and Totan, Tongu. Bugu, Limune, Yasavia, Hotara. Cavitano de Bugu, de Yahare. พระอตุ่นได้ပြောมั้ยสวยลาวีอิสัตตังสิโดตมถะตายัสวะพระอตุ่นอ่ะอิสัตตังสิโดตมถะตากุตตันนังมาสิ่งใหญ่นี่แหละตมถะกูรอยะเลยสรุปแล้วตมถะกูรอจิ่นเลยดิรู้ပြောล่ะเนาะตมถะกูจิ่นพี่แล้ววิปัตตนามาจิ่นในปกติเดียวยัสวะพระ มิมิเยสิทธิ์ตนะมาสิ่งเหงญจำหมู่ဆိုတဲ့ตมถะကိုတော့ရတယ်နလာပြီအဓိပညာဓမ္မဝိပဿနာရအဓိပညာလွန်ကဲထူးခြားတဲ့ပညာလို့ဆိုတဲ့ဓမ္မဝိပဿနာ
ธรรมะสุรายุนันเดียรู้กูวิปัตนาชูในเนี่ยในสัตว์ดูกันนั่นดารู้ชูเนี่ยเอริในสัตว์ดูกันนั่นดารู้ชูมีในเนี่ยวิปัตนากูไม่ยากเลยปกวาดเอาเลยสุรุระก็ธรรมะท่านว่าเจ็บบีโรวิปัตนาไม่เจ็บเนี่ยปกวาดเอาแล้วอย่างอาเจียนวิปัตนาดาเจ็บบีโรธรรมะท่านไม่เจ็บเนี่ยปกวาดเอา แต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิปัตนาโยนักคู่จะลงเจนเนปุกวาดเดือดแต่ว่าถ้าโยวิป
เออเมียนสวบยากะนีลันเปรติบลุเปรติโซเอ้ตะมะทะรอยาปิตะมะทะโหรอยาทาเรตะมารีโหรอยาปิบิอธิปัญญาธรรมวิปัตตนาโซเรปัญญาโหรอไม่ยะได้หูโซโลชิงยะอ๋องลุบะอะนาวตะกุอะอธิปัญญาธรรมวิปัตตนาโหรอยะเรตะมะทะไม่ยะได้หูโซเรยะอ๋องลุบะเมียนสวบยา นกุสะลงไม่ยะได้หูสุดะปกติเดียวหาเด้ชาได้ปกติท่านชิงกัดชิงกัดพี่แล้วตุกะเมยะเมเด้ดาเล็ดล้วยลงขันน่ะเนี่ยสอบเปียตมะทะจิ้มหมู่หยาด้วยตมะทะจิ้มหมู่ด้วยบลูเมยะตะติน้าแลได้ปกติท่านชิงกัดพี่เมกระทันสิทธิ์ตันตันตะเปตัพพังสิกกูติญญองบลูท้ายามะเลยอ๋อบลูลงอ่ะมะเล ดามีกระทันสิทธิ์ตันตันนิตาฤตัพพังสิกขุอายุตะคู่เเละมาท้าผู้บะลุโลออกมาเลยกระทันสิทธิ์ตันเอกโกฏิกัตตัพพังสิกขุอายุตะคู่เเละมาตุปวาณีอ๋อบะลุโลออกมาเลยกระทันสิทธิ์ตันตมะทะหาตัพพังสิกขุอายุตะคู่เเละท้าไหนอ๋อบะลุโลออกมาเลยอ๋อดาตมะทะจิ้นเส้นอเส้นเส้นก็เปาะๆ ประมาอายุนี้ประมาณสิกขะนี้ใหญ่ตัวอ่อนทานนี้อสอุเต็นตันทะเปตัพพังสิกขุบะลุอายุหมอมาท้ายะเมสุราเต็นดุติยะจารอเอริอายุหมอมาสิกขะนี้ใหญ่ตัวอ่อนบะลุโลอะเมสุราเต็นตัตติยะจารอเอริใหญ่ตัวได้ประมาณสิกขะนี้ตูปวาหลองบะลุโลอะเมเลเต็นสะดุฏฐะจารอสิกขะนี้หาตะชาเนี่ยกูไม่ช่วยรอเวเนี่ยดีอายุหมอมาตัวไส้ท้าตะลู ก่อนเนี่ยกัดท่าได้รู้เนาะต้วยตัวอ๋อบ่รู้ล้อมาเลยรู้เต็มเอริรู้เต็มเนี่ยอาภิญตมาริกูเลยตูยะปานနိုင်เด้เนาะตะคือเอตมะทะเนี่ยจิ้นรู้ตมาริรอยะบีวิปัตตนาไม่ยะได้ปกกว่าชะอ๋อบ่รู้อ่ะไม่รู้สู้เมิติได้ปกกว่าท่านเม เบลูเมียเมกงตงกุญาติสาธุญาณเช่นจัดกทันติงคาราฑัฏฐะบาติงคาราเตยาริกูเบลูชุญญะมะเลติงคาราโสติมายุคเนนังโกขอเวเจียนอาภิญပြောมั้ยสิงกุขันนังงาบากุขันนาโหบาลุติงคาราหลุขอราตรงซออจองเตยาริกะป้องสัตตาจิพ่อยิรุเตรุเยขันนาโกยิเวจิ กันกัญญ์ญาณဖြစ်တဲ့ယုတ်တိရှိတယ်ကံပါတယ်စိတ်ပါတယ်ဥဒုပါတယ်အာဟာရပါကံစိတ်ဥဒုအာဟာရဆိုတဲ့အကြောင်းတရားတွေကနေပေါင်းစပ်ပြီးတော့ဖော်ဆောင်ထားတဲ့အတွက်ကြောင့်ဒီယုတ်ခန္ဓာကိုယ်ကြီးဖြစ်နေတာလေကံစိတ်ဥဒုအာဟာရအကြောင်းတရားလေးပါအဲ့ဒီအကြောင်းတရားလေးပါကပေါင်းစပ်ပြီးတော့စီမံထားတဲ့အတွက်ကြောင့်သင်္ခါရပန်းဆိုတာပေါင်းစပ်ပြီးတော့ခါရလှုပ်ထတာလို့ဒီလိုသေးပဲ สิทธิ์ဆိုတာကြတော့จิตอายุเนี่ยวัตถุส่งอ่ะญัสสิရှိတဲ့လူကญัสสิရဲ့ပြင်မက်ကမြင်เสียอายุရဲ့နှစ်ခုส่งมาမြင်သိစိတ်ကပေါ်တာအနုဘုံမပေါ်ဘူးအဲ့နေပေါ်လားမပေါ်ဘူးจาติစိတ်ဆိုတာနားရဲ့အတန်ရဲ့နှစ်ခုส่งလိုက်တဲ့အခါမှာจาติစိတ်ဆိုတာပေါ်တာအဲ့ဒါဟာ
เยสีเยเซนอายุเยก็จองเอริจองนักคู่กันนี่ป้องสับปีโตทุลุไลท้าวดิสิกเลวอุปมาเช่นเช่นเลยน้าท้าวเนี่ยลูกศิษย์ศีสระลูเลลูไรมีบูจาระเวเอริศีตัวดูดีได้ท่ามีเอล่ะอันนั้นทักกันละมาทั่วผู้แต่คู่เนี่ยตีไลวีสระก็อันนั้นทั่วมันลาวลาเออ สิ่งนั้นเป็นยังดีเรื่องเลยยังที่นั่นคือเป้าหมายสิ่งนั้นทั้งหลายนี่เอร่าเลยเว้ยลุยเสียสุดนะดีใจนี่สิ่งนี้เราไม่เอาผู้ที่เรื่องเช่นนี้เราอุปมาเลยเนี่ยจีดูแลลุยมาแก๊สมีจีฟูลีรีมีบูจาเอริแก๊สมีจีฟูเรามามีสิ่งลาลุยมีสิ่งผู้ตัวมีลูกเจมบาลูอารุนั่นถ้าเจ้าหนี้ที่คุณทัดเทระและเนี่ยพี่บีโอปล่อยถ้าเอริมามีดาวน์ละ ที่เดียวกูสนุนนะเนาะนั่นเดียหาเลยเว้ยดีใจไหมอายุเนี่ยวัตถุปองส่งไล่ไปด้วยแต่ขั้นไล่มามีป่วนหรือป่วนอะไรแต่พอเอริลูกเชื่อแล้วนะเอริที่ใช้ยาใช้ยาเจ้าหนี้รีบเนี่ยป้องสัตว์ทารุเช่นนี้ทารีพี่ตัวจังเต็งคาราเลยเจ้าหนี้พี่ตาเชี่ยวกันเลยเต็งคาราเว้ยนางอะไรเต็งคาราเอริเต็งคาราอู้กระชั้นจัตตาบาเปลือมีอะไรไม่เลยลูกสาว ยศพี่อะไรลูกมีใครน่ารู้สูนี่จำมาม่าด่างาหามอบผู้หรือเนี่ยฮะนี่จำมาม่างาหามอบผู้หรือเนี่ยไหมงาหามอบผู้หรือเนี่ยเจ้าหน้าหาเจ้าหน้าตัดแต่ดับเสียงาหามอบใช้เวลูเรียลูงาลูเทนนี่ละแกงาลูเทนนี่ลูกสิงาลูจับเสกล่ะเสพผู้หรือ ง่าอารมณ์จะตะคุ่มมาเมื่อไหร่ตุ้งเช่นอะไรเช่นทำแบบนี้กูสั่นนั่นไงใกล้นี่เลยใช่เนาะงับเช่นอะไรเช่นเดี๋ยวลูเรียเทนนี่ละตะเกียบมาหกผู้โอ้ท่านนี่จุ๊ยไก่จีนไก่สวาลูได้ใช่นี่ละเนาะได้ใช่นี่ลูกเช่นดาตัวดูตัวนี่ละง่าอารมณ์ตัวเทมนี่เนี่ยตัวนาซีจะเช่นสีอะไรมาเว้ยใช่ฮะเจ้าหน้าที่ส่งเช่าไปละลิกของใครเสียเช่นใกล้อะไรมาเว้ยลิก ก็อะไรเช่นว่ามาใกล้เชื่อมือเราเปล่าเลยยามละยามูอะไรจะมูงาเลยมาหูงาเลยมาหูงาหมาหูงาหมาหูโยนันตัดเดียดาลูที่ลูมีมาลูเปล่าไหมอ่าเต็งคาราเลยที่ลูมีไหมแต่เอาไปบัดเขาบีอะไรเมฆงูได้เจ้าอาเป็นพี่เปล่าแล้วคือเมฆงูนั่นคือทำไม่ได้ก็ท่าเต็งคาราตั้มมาตีได้บ้างอะไรเต็งคาราเดียสุเร เชื่อหนังอูพลูต้องได้ยามเลยต้องได้ยามเลยสว่าอันมันดีแล้วเผื่อชื่อเราอาชีพอะไรสว่าจริงต้องได้เดือดรู้สุราอดีตยันเนี่ยปวดใจดีจริงเต็งการอะไรฮะมันมีเอวพี่บีเปียตัวเลยที่พี่อาเซนามจีเนี่ยอันนั้นเลยเวเซนามจีแล้วก็ทั่วลาเรอันนั้นเลยดีเจ้าเดียจังพี่บอลลาบีน้องลงมาพี่ไปตัวคนนั้น สิ่งนี้น่าเรียนรู้เล็กๆเนี่ยปล่อยได้ขามามีละเรื่องนั้นเลยดีฮัลโหลนักโกงงาสีเรามาสีนี่เรื่องนั้นมาพูดเล็กๆมาสีนี่เรื่องนั้นเลยมาพูดทั้งปล่อยบีเรน่ามาเลยลงมาเปล่าไปตัวเลยอาหัวดาวตั้งบอดี้หัวดาวปฏิเวทีไม่ใช่เวเนปล่อยเลยเจ้าได้ใส่ลูกปล่อยเลยปล่อยบีเรน่ามาเปล่าตัวเลยถ้าอันนี้สารเปล่า แล้วก็อันนี้ยามาสู้เจ้าหนี้ได้มาหกผู้เนาะมีเจ้าผู้เรามามีดีแท้ท่ารำหกผู้เจ้าได้ใส่ลูกปอลาระปอลาบีดีมีเลยยังไรเด็กขามาตะขาเลยตัวละน่าท่าดีมียาเจนลูยาดีละน่าท่าละน่ามีดีมีหมกผู้ที่เราสู้ละเอร่ากูอันนี้สารเปล่าละเอร่าไปลุต้องได้ยามเลยส่วนติงคาราดีกูมันมีเอวุลุต้องได้ปะ ไม่มีอะไรกูชีวิตเราเจนั่นเสียมาเกาหมูดูข้าลุต้องนั่นดูข้าสุดีมาไม่มีมือกับทาวระน้องเชฟปีนี่เลยดูข้าสาธยามสิเลยดูข้าพี่เรามาหอบผู้เนาะยันต์นาฬิชีนี่ลูกพี่เราดูข้ามีมาหอบผู้ของใครน้าใครสุดเลยดูข้ามีมาหอบผู้พิมพ์มือพิมพ์มือเลยก็มาพี่นิสันนี่เลยดูข้าลุที่ลุสุลุเลย เอริเดียวข้าวมาพิชเชมูลุสุยกุสนาได้พิเศษละกุลุสนาได้มาไล่ข้าวอันนั้นได้ลูกคนเอง
Ero anesa doka nadalu tunda ba anything kara diari ne pate. Tawi bada chipo, jobi. Hobi. Now the Saint Debido made tunda de katan tinkara vipatita, vipatita ba. Tinkara diari, belo lobido. Two chare nyane chiamale lu sure kama. She said tinkara diari, mamiere anesa, mamie chenya. เจ้าเสียกาวเนี่ยสุราฤทธิ์เนาะติงคาราฤาฤทธิ์ปอมมาชุญญ์ 多把我还带一片片地的，伢的大白路收上去，阿弟伢的哈，人家比较低了的地啊，等看他的伢的个，书面懂得那样没？等看他的伢的嘛，阿叔他们媳妇，阿哈阿叔他们媳妇，阿妈没媳妇，阿哈没媳妇嘞，阿哈没媳妇的一对叫，等看他的伢的哈，懂呀，爸妈没媳妇的呀，阿哈阿叔他的没媳妇的呀，伢的偏的路。 ที่รู้ชื่อเหมือนต้องนั่นล่ะนายแม่เอรู้ต้องนั่นล่ะรู้สิวิปัสสนาภาวนากูเลยเว้ยยาสิกอ่ะเหรอแต่ว่าถ้ากูดูเลยยาวิวิปัสสนากูดูเลยยาวิสุดเลยค่ะมาพาลูกอ่ะมันเลยเอริกูดูเดียนักขุตมารีกูตัวว่างลูกเช่นปีนี้กูตัวว่างลูกเช่นแต่ว่าถ้าเช่นเช่นกูเช่นเช่นวิปัสสนาเช่นเช่นกูเช่นเช่นเลยสุดเลยที่กูดูเช่นกันนักขุอาบิวปีเลยค่ะมา เสบียดเดียร์มาเจนจันจูกูอัตุบาลอัตุไรเดียร์ค่ะมาน่าสงตอนนั้นเช่นตัวเมย์ตอนนั้นเช่นบีเอ็นเลยวิปัสสนาเดียร์อัตุแต่กระนั้นเช่นตัวเมย์แต่กระนั้นเช่นบีเอ็นเลยวิปัสสนาเดียร์อัตุวิปัสสนาเดียร์อัตุนักงานเช่นเมย์นักงานเช่นบีเอ็นเลยวิปัสสนาเดียร์อัตุเสียหายหนักเช่นเมย์เอรุลูวิปัสสนาเช่นเส้นเนี่ยแต่เมื่อท่านเนี่ยวิปัสสนานักคือด้วยเพศบีโร จริงๆอยู่กูอาทุกตัวจริงๆมีมีโรลูซี่เลยอาตัวว่าลูกคนเลยมีมีเยสินนานาเลยอากูสิมามาพิจารณาเวลาเลยอากูดูเรียสิเวนนั่นยังไม่ใช่หรอกอากูดูเรียสิเวนเอาลูเรียมาเนี่ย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 อายุประมาณลูเจน่ามูดีละจ่าเรน่ามาลูเจมูมูดีมูเนาะมาดีแล้วว่าเราต้องมองหาสุดเลยอากูดูเรีย อายุนี้เนี่ยสี่เวนสี่เวนนี่เด็ดวอร์ดพิเศษปะเอริลสี่เวนนี่ได้เด็ดอาตวะสุดเลยเดียร์เลยค่ะที่นี้เนี่ยเช่นอย่างนี้ก็อาทุเรมสุยสุเปปีนาพิเศษน้าสงอาตวะเดียร์เลยคงคันตัวเลยไหมอาตวะเดียร์เลยคงคันตัวพิเศษเนาะขีนอาตวะอาตวะเลยคงคันตัวเลยปุกุหายานาปุกุเบลที่เราสุราบ่เนาะเอียนาปุกุพิเศษพิเศษเมื่อสิ่งเมื่อเนี่ย ก้าวสู่รถดีเลยตัวเดียวก้าวหน้าด้วยเราว่ามันพิบูโซ่ได้ด้วยโดนทำมันพิบูน้าก็จ้าเลยทำมาเลยก้าวสู่รถดีเลยก้าวหน้าด้วยเราว่ามันพิบูโซ่ได้ด้วยโดนทำมันพิบูติลูลามันกันตีบีโร่ทาวระตัดดิสินี่เลยนี่ทำอยู่พี่เราก็ยิ้มมาบอกว่าเล่นเจนลีมาสิฉันน่ะกูฉันน่ะนี่นายวีน้าสู้ที่บอกว่านี่ของชุดตัวเลยค่ะมา มีจ่าเลยเต็มสี่เลยขั้นเนาะหลังจากเต็มปีเราไม่ยิงตัวหน้าไปเอริบอกว่าน้าสาวมาสี่เลยทำไม่เท่าหูมีจ่าเลยทำไม่เท่าหูส่วนที่มีเราเกลี้ยงเราถ้าเต้าเสียสิ่งมันเอริเต้าเสียไม่สิ่งอะไรลงว่าชงยิงตัวมือหันในบ้านไม่รู้ที่รู้สูรุ่นละทำเช่นในบ้านนี้อ่ะเป็นเสียจริงลูกเอาไม่ในจังเนาะ พอวิลล์ร้องลุ้นสิบอกว่ากูตัวจานนี่เด็กปกุรีพูมาจ้าพินนี่ดาวูใจนี่ดีลูกเอ้พินนี่ดาวบ้าจังใจนี่ร้องสิพินนี่เช่นอับดีกูไม่มีนี่ละพินนี่เช่นอาเป็นลูกหาดพี่วิโอเมนามเอตีเมนเอาทับยามวยเมพี่โอเมนามเอตีเมถ้าอย่างยัลลูไม่ยากเลยนี่ทำอยู่จีที่บอกว่ามีอยู่จีอ่ะ พี่อุณาเดชสุรายุลุงยิ้มมวยอะไรจ้ะเราขณะกูลงว่ามันพี่โตมาที่หากันลงมาพี่ได้ป่ะเอ๊ะแล้วจะมาลูกขณะนี้รอดได้ตอนน่ะสุรากูยังมาพิวในมือด้วย
ชิวซอกิเลสตานิโรธกิเลสตานี่ชုံเงินอ๋อตะบะทาเจนเซมวิปัตตนาเจนเซมเจนเจนจุโกอัธวะเรเอรลุอัธุเดขาจารมากิเลสตานิโรธกูอะเยยะปิกิเลสตาชုံเงินเจนจองลองซาเต็งปิมีเงินเนซอนอกแทมีท่องเนตูเรขันนาซอรามะลาโรวุลุทีลุโกสีโกสีตะบอจาปิเตยาเจ็กเข็นตุรเซมปริตตะปองนุโพระเมซอฮอจารอมุเกเร ภาวนาหนึ่งป้าสิกขอนอาภิมิมิรุตตานะมาสิทธะขอนอาริยะบ่อย่าด้วยภาวนาจิตเส้นหนึ่งป้ากูจิตเส้นจุโกอัธุชินภิโลกะรังมุ่งไหนนี่กูเลยจัญญะขันธ์นั้นมีสิทธะเปาะญาณเนี่ยปกุริมาจုံด้วยอะไรตอกะริปริเทวะริทุกขะริโดมนัตตะริสรว่ามะลาโรวุสิ่งนั้นลงเอจันสว่าดีบัวมาเลยเวยัตติไหนเนี่ยนามว่ายาวลุศีลเลยเว สิ่งนั้นปูหลงเสียบารักุมามาพิจารณาสุราดีกูมาตานายูบีโรผู้รำยศว่าเขาจะรำมุกเลยภาวนาหนึ่งป้าเจนเดียวเจนเจนจูโกอาทุดอมุนัยญาปาสิกงดีเมตตาปุยอ๋อตัดวามยาสว่าเทียงกว่า ชันนาจาบาสีตัดวามยาสวาเพียงกว่าชันนาจาบาสีมิตรใจจังต้องอาบชังยินยันจาบาสีมิตรใจจังต้อง ยินยันจะบาดีเตชิจัมมาสิจันนาโลยะสันดาปิบาดีเตชิจัมมาสิจันนาโลยะสันดาปิบาดีธรรมโอดรัมปิเวตวานะวิดาตะวิตมุหะดา อาสระมราติดีบ่าวในบ้านยันตุตารอธรรมดรันลบวัดดอตามัวสิ่งดาวเก็บเจ้าจีเอเตียเสกุปีวิดวาวันตาเสียงจะเต้าใจนาใจกงโนเจ้าวิดาตาเวปุสันยินดาวกิเลสตาเสียดาวหุตมยารุดีตมุหะดาเป็นจาเวดเวียนเมตินาเกตุเกษินลุ่มเจ้าเปียเมียอมเปียเช้าอากงดี คนดูเส้นเส้นมาดูพิจารณาสิ่งใดอาจารย์มาเราอุจินเลกว่านาจินเลกินดีจินเลชินทาร์ดอตีดีบ่าวกิเลสดาวบุคคลใดกินยาเสพเชื่อถ้าดอในวันนั้นในวันหุ่นข้ออิมยูรอดอตารวดเดียชิกินสิ่งของเวียนยาดูรอดิยาดูดิฉันดูปารมีเส้นเส้นยินเดียนยิ้ม มาเล่นบ่งดีใส่เอาดอมูจาบาสิกงดี